건방와. 안녕하세요. 오늘 제가 주일 낮 예배를 참석했습니다. 今日私は午前中の礼拝に参加しました。 제가 예배를 드리면서 한 가지 발견한 것은 礼拝を捧げながら一つ思ったのはですね、 우리 심상원 목사님께서 40여 분 설교하는 동안 新牧師が40分ぐらいメッセージをなさるとき、 저 개인적으로는 많이 은혜를 받았는데 個人的にはすごく恵まれましたけども、 이 회중에서 아멘 소리가 한 번도 안 나왔어요. で礼拝参加された方の中でアーメンという声を出した方は一人もいなかったんです。 여러분 웃지도 않으세요. 面白くないんですね。 한국 교회 같았으면 50번 이상 아멘이 나왔을 설교입니다. 多分韓国の教会だったらアーメンという声が50回以上出たらしいです。 제가 1978년부터 일본을 방문했었는데 私は1978年度から日本に訪問しました。 제가 이해하는 바로는 일본 분들이 굉장히 조용합니다. 私が理解する範囲の中でですね、日本の方はとても静かな方であるということを 그리고 잘 표현을 안 합니다. なかなか表現しない民族であるということですね。 제가 삿포로시 공원 앞에 코트야드 메리엇 삿포로 호텔에 묵고 있었는데 何日間私中央札幌の公園あるんですよ。公園あるんじゃないですか。その公園の隣にコートヤード札幌というホテルで泊まりましたけども、 그 호텔에 관광객들이 많이 옵니다. そのホテルにはですね、いろんな国から観光客がたくさん来ます。 하루는 제가 아침 식사를 하러 식당에 내려가는데 ある日ですね、朝私昼食のために食堂に行きました。 일본 분들이 관광객들로 와서 아침을 들었어요. 日本の方だと思いますけども、観光に来て朝のご飯を食べてみました。 옆에 누가 있는지 모를 정도로 아주 조용조용 이야기합니다. 本当に静かで会話しているその模様を見ました。 그 다음 날 한국 사람들이 들어왔습니다. その次は韓国の人が入りました。 굉장히 ど 시끄러웠어요. んなにうるさくてですね。 그런데 그 다음 날은 중국 사람들이 その 들어왔습니다. 次は中国人が来ました。 싸우는 것 もう 같았어요. 喧嘩するようにうるさかったんです。 한국 사람, 중국 사람, 일본 사람 그 국민성과 또 그 사람들의 개성이 드러나는 한 장면이었습니다. そうですね。韓国人また中国人、日本人それぞれの文化が違うということを見る一場面でありました。 그러나 우리 예수 믿는 사람들은 한국 사람이든지 중국 사람이든지 일본 사람이든지 でもですね、クリスチャンだったらですね、日本人であり、韓国人であり、中国人であり、 우리 동일하신 하나님을 예배한 사람들입니다. 私たちは同じ神様を礼拝捧げる民であります。 여러분 예배에서 설교는 礼拝の中でメッセージはですね、 목사님이 강단에서 일방통행식으로 메시지를 전하는 것이 아닙니다. 僕先生が講談にだって一方的にメッセージを伝えるわけではありません。 아래 앉은 성도들도 청중들도 반응을 해야 합니다. 椅子に座っている皆さんもですね、そのメッセージに反応しないといけないんです。 그래서 여러분이 말씀을 듣다가 그 말씀이 와서 마음에 부딪히면 それで皆さんがメッセージを聞きながらその御言葉を私の心の中になんか感動してくださるならば、 비록 일본 분일지라도 たとえ日本人でありも 아멘도 좀 하시고 アーメンもしないといけないということなんです。 그 다음에 좀 목사님이 웃기는 이야기를 하면 で僕先生もし面白いことを話したら 좀 깔깔 웃기도 하고 ちょっと笑ってもいいんですよ本当に。 그 다음에 여러분이 좀 이치에 닿는다고 생각하면 それでまた皆さんがなんか悟るんだったら 좀 고개도 끄덕끄덕하시고 首もですねこういうふうに振り向いてですね 반응이 있어야 反 돼요. 応がないといけないんです。
여러분 사도행전을 보니까 使徒行伝を見ましたら 사도 베드로가 설교를 했는데 使徒ペドロがメッセージをなさった時 청중들이 반응을 했어요. そのメッセージを聞いた人々が本当に反応しました 그 말씀을 듣고 마음이 찔렸다고 御 그랬습니다. 言葉を聞いて心がなんか御言葉が自分の心を刺したという 그래서 그들이 우리가 어찌할꼬 하면서 부르짖었고 そのメッセージを聞いた人々がですね一体私がどうしたらいいのかとそういうふうに話しました 통곡하며 회개하고 本当に涙を持って悔い改めました 그때 성령이 임했습니다. その同時聖霊様が彼らに臨みました 그래도 아멘들 안 해요. アーメンしないんですか 여러분 오늘 저녁 설교인데 皆さん今晩のメッセージなんですけども 여러분 빨리 가서 주무시고 싶죠? 早く帰って寝たらいいんですね 여러분들이 아멘을 잘하면 皆さんもしアーメンをよくできるんだったら 제 설교가 짧아지고 私のメッセージは短くなるでしょう 여러분 아멘을 안 하면 アーメンしないと 설교가 길어집니다. 多分長くなると思います 여러분에게 달렸습니다. 皆さんにかかるんですけど多分通訳ができないからアーメンしないかもしれないですよ皆さん 아멘. 아마 오늘 저녁에 좀 예배 분위기를 여러분이 배워서 皆さん本当に礼拝の雰囲気があるんです 우리 それをちょっと学んでみてください 박영기 선교사님이 제가 보니까 두 주일을 비우시는데 見たらパク先生が2週間ぐらい今出張になっているんですありますけども 6월 초에 돌아오셔서 6月最初に戻っていらっしゃいますけども 이 강단에 쓰셔서 말씀을 전하실 で 때 バク先生もう一回この講談でメッセージするとき 여러분들이 아멘 하시면 皆さんがアーメンとしたら 목사님이 설교를 잊어버릴 거예요. 多分先生がその次のことを忘れてしまうんじゃないかなと 그런 분위기가 예배 분위기가 일방통행이 아니라 쌍방통행의 예배가 되시기를 주님의 이름으로 です 축복합니다. から皆さんメッセージはですねただ先生が一方的に皆さんにあげるじゃなくて両方的にですねメッセージをメッセージする方もメッセージ聞く皆さんも反応して互いに礼拝の雰囲気を作っていくことなんです。それように皆さんなるようにお願いします。 오늘 본문을 다 읽지 못했습니다. 今日本文を全部読みませんでしたけども 8절 말씀을 보니까 여호와의 종 눈의 아들 여호수아가 110세에 죽었다. 그런 말씀으로 본문이 시작됩니다. 今日詩式2章8節を見ますとですね主のしもべヌンの子ヨシュアは110歳で死んだとそういう言葉があります。 사람은 옛날이나 지금이나 人々はですね昔でも今日でもですね 또 지위가 높으나 낮으나 地位が高くても低くても 돈이 많으나 적으나 お金がたくさんあってもなくても 누구든지 죽음이라고 하는 불가항력적인 결과에 직면하게 됩니다. 誰でもですね死を乗り越える人はいないんです。 그래서 히브리서 9장 27절 말씀을 보니까 ですからヘブル書 9장 27절 9章27節を見ますと 한 번 죽는 것은 사람에게 정해진 것이요 死は一回の死はですねそう決められたことであり 그 외에는 심판이 있다고 その 말씀하셨습니다. 後には裁きがあるとおっしゃいました。 죽음이라고 하는 것은 예수를 믿는 사람들이라고 해서 피할 수 있는 것이 こ 아닙니다. の死というのはですねイエス様を信じることによってそれは死を何ですか誰でも死に至るわけなんですね。 여러분 또한 믿음의 영웅이라고 해서 피할 수 있는 것도 아닙니다. また信仰が優れた人であるからといって死を叫ぶことができないということはないんです。 우리가 믿음의 아버지, 믿음의 조상이라고 일컫는 아브라함도 私たちが信仰の父であるというアブラハムさえもですね 175세를 살고 그의 조상에게
돌아갔다고 성경은 ね 말합니다. 175歳まで生きていてその先祖に戻ったと聖書を教えてくださいます。 성경에서 예수님을 가장 이상적으로 닮았던 사람 요셉도 聖書の中で一番イエス様に似合ったヨセフもですね 110세에 죽고 애굽에서 입관되었더라고 하는 말씀으로 창세기가 끝납니다. それで110歳でジョセフはそれで死んでエジプトで将棋をした後それで漱石が終わるそういうふうに書かれてあります。 오늘 아침에 신 목사님이 말씀하셨던 모세도 120세의 생을 마감하고 하나님 품으로 갔습니다. 今日シム先生がお話の中でモーセの話も出るんですけども彼もですね120歳を生きていてそれで神様の妹に戻りましたと。 이제 구약 성경의 다른 믿음의 영웅 여호수아도 110세를 살고 주님 품으로 갔다고 본문은 말합니다. 旧約時代の本当に信仰の英雄であったヨシュアもですね110歳を生きていてそれで神様の妹に戻りました。 오늘 저녁에 저는 여러분들에게 죽음에 대해서 말씀드리려고 하는 것이 아닙니다. 今晩ですね私たち皆さんにですねこの死について語りたいそういうもんじゃなくて 여호수아의 죽음을 통해서 하나님께서 오늘 나와 여러분에게 알기 원하는 아주 중요한 영적 교훈에 대해서 말씀드리려고 하는 것입니다. 今晩このヨシュアのこの死を通してですね神様が私たちに与えてくださる本当に大切な霊的なヒントを得たいとそういうことでメッセージをしたいと思います。 여러분이 잘 아시는 것처럼 여호수아는 모세처럼 그의 평생을 주님을 바라보고 살았습니다. ヨシュアもですねモーセのようにですね一生ですね神様のみ見上げながら生きました。 말씀만 바라보고 ただ 살았습니다. 御言葉だけ御言葉だけ持って生きていきました。 여호수아는 하나님께서 자신에게 명령하신 것을 다 신실하게 수행한 하나님의 사람이었습니다. ヨシュアはですね神様が命じたすべてのことをよく従順した人でありました。 여호수아는 모세의 뒤를 이어서 목이 곧을 대로 걷은 이스라엘 백성을 약속의 땅 가나안까지 인도했습니다. ヨシュアはですねモーセに後継いでリーダーになって本当に首が固くなっている民たちを連れてカナンの地にまで行ったその素晴らしい人でありました。 그리고 가나안 족속과 전쟁을 해서 그 땅을 정복했습니다. またヨシュアはですねカナンにあるいろんな民族と戦ってカナンの地を取った人でありました。 정복한 땅을 각 지파에게 분배까지 また 하였습니다. 彼は征服したその地を各支派にですね地を分けてあげた人でありました。 그런데 오늘 본문은 여호수아의 치적 중에 다른 면을 보여줍니다. でもこのように素晴らしいヨシュアでありましたけども今日の本文はですねヨシュアの本当に弱い点を見せてくれるんです。 아마도 여러분들이 제 설교를 처음 들을 줄 모릅니다. 多分皆さんが私のメッセージを今最初聞く方もいらっしゃると思います。 아마도 여러분이 여호수아의 설교 중에서 좋은 면만 들었을 줄 모릅니다. 多分皆さんが今までですねヨシュアについてですね本当にいい面で説教されたそういうところだけ聞いたかもしれないんです。 그런데 오늘 본문은 여호수아의 다른 면을 우리에게 보여줍니다. しかし今日の本文はですねヨシュアの他の面を見せてくださるんです。 밝은 면이 아닙니다. これはちょっと明るい面ではないんです。 아주 어두운 면을 とて 보여줍니다. も暗い面じゃないかなと思います。 여러분 성경은 한 사람의 삶을 적나라하게 드러냅니다. 皆さん聖書はですね人の人生をですね本当にもう確かにして表現するわけなんです。 사람이 기록한 전기나 자서전은 人々が書いたこの本はですね 아주 밝은 면만 드러냅니다. 明るいところだけ表現したいんですね。 그러나 성경은 다릅니다. しかし聖書は違います。 성경은 하나님의 말씀이기 聖書は 때문에 神様の御言葉であります。 한 사람의 삶을 가감 없이 다 적습니다. ですからある人のその人生をですね
隠すもんじゃなくて全てを表すわけなんです。 한 예를 들면 다윗이 얼마나 훌륭한 왕입니까? 例えばですね、ダビデは本当に素晴らしい人じゃないですか。 아마 다른 사람에게 하나님께서 칭하지 않은 표현을 쓰셨는데 他の人には言わないことをダビデに言いました。 이는 내 마음에 합한 자라. 彼は私のここに合う人であるとそういうふうに表現しました。 그것은 다윗에게만 하나님이 쓰신 それは 표현입니다. ただダビデだけに神様が表現した御言葉でした。 그런 다윗이었음에도 불구하고 そういうダビデであってもですね、 그는 하나님 앞에 범죄한 사실을 성경은 적나라하게 기록하고 있는 し 것입니다. かし神様の前で罪を犯したことをもう一つも隠さずに神様はそのまま私たちに伝えるわけなんです。 여러분 여호수아가 얼마나 훌륭한 사람입니까? 皆さん、ジョシュは本当に素晴らしい人です。 아마 성경에서 여호수아처럼 시종일관하고 聖書でですね、ヨシュアよりですね、ヨシュアよりもう初めから最後までもうずっと同じそういう行動をとっている人もいないかもしれない。 신실하게 또 충성되게 산 사람이 없을 것입니다. また彼は本当に忠実で、また本当に真実で、そういうふうに生きた人もあまりいないかもしれないんです。 그러나 우리가 본문을 자세하게 し 살펴보니까 かしこの本文をですね、よく見ますと 여호수아의 삶 속에서 그의 사역 속에서 유일하게 실패했던 한 가지를 발견하게 됩니다. ヨシュアのこの聖書を見ますと、ヨシュアがですね、もう全部よくできましたけども、一つ失敗したことが今聖書に書かれている。 저는 이 저녁에 이에 대한 영적 교훈 두 가지를 여러분과 같이 나누고자 ですから 합니다. この本文を通してですね、2つの霊的な教訓を皆さんと分かち合いたいと思います。 첫째로 1番目はですね、 그 세대와 다른 세대의 차이입니다. 同世代と他の別の世代での違い点です。 오늘 사회자가 봉독한 사사기 2장 10절 본문 말씀을 보니까 今日司会者がお読みしましたけども、詩石2章の10節ですけども、 그 세대 同世代 그리고 다른 세대라고 하는 말이 で 나옵니다. 別の世代というこの世代が出てきます。 전반절 말씀을 보니까 그 세대의 사람도 다 그 조상에게로 돌아갔다고 말합니다. で10節見ますと、同世代の者も皆その先祖のもとに集められたと、そういうふうに書かれています。 여기서 그 세대는 여호수아와 여호수아가 생존했을 당시 하나님을 섬겼던 세대를 의미합니다. その同世代はですね、ヨシュアが生きている間ですね、神様を礼拝したその世代であります。 이 사람들은 여호수아와 함께 여호와께서 이스라엘을 위하여서 행하신 큰 모든 일들을 본 자들이라, 목격한 자들이라고 성경은 말합니다. で聖書はですね、この同世代の人々はですね、本当に神様がなさったその御業を全部見てきたその世代であると書かれてあります。 아마도 지금 이 자리에 나와 있는 여러분이 그 세대일 수도 있습니다. 多分皆さん、そのヨシュアの時代にですね、神様の御業を見たように、皆さんもその世代かもしれないんです。 문제는 여기서부터 생기기 でも問 시작합니다. 題はここから始まるわけなんです。 10절 하반절 말씀 보니까 그들도 다 그 조상들에게 돌아갔다고 말합니다. 彼もですね、みんな自分の先祖の前に集められたと書かれています。 그 후에 다른 세대가 일어났습니다. その次に別の世代が生じました。 그런데 짧은 한 절 속에 어마어마한 의미가 담겨져 でもこ 있습니다. の短い一節の中でもですね、本当にすごい意味がここに含まれてあります。 이 다른 세대가 어떤 세대입니까? 別の世代がどういう世代でありますか？ 여호와를 알지 못하는 세대라고 말합니다. 神様を知らない世代です。 여호와께서 이스라엘 위해서 행하신 일도 알지 못한 세대라고 神 말합니다. 様がイスラエルのために行ったことも知らない世代です。 다시 말씀드립니다. だからもう一回言います。 여호수아와 여호수아를 따랐던 장로들은 ヨシュアに従った長老たちも 하나님의 최우선적인 관심사, 彼らはですね、神様の最優先な関心事、 다음 세대를 세우는 일에 실패했다고 하는 것입니다. 神様の大関心事である次の世代を継承する、次の世代を作ることに失敗したわけなんです。
제가 일본을 여러 차례 왔다고 말했습니다. 皆さん、私は日本に何回も訪問したと言いました。 지금 일본 교회의 가장 큰 문제는 私が考えるとですね、今日本の教会の一番問題点はですね、 저 오키나와부터 이쪽 북쪽 삿포로까지 沖縄から札幌まで 모든 일본 교회들이 全ての日本の教会が 지금 다음 세대를 세우지 못했다고 하는 것입니다. 次の世代を起こすことができなかったということなんです。 지금 신삿포로 성서교회도 예외는 아닙니다. 多分新札幌聖書教会も意外ではないでしょう。 지금 여러분의 교회가 皆さんの教会がですね、 그 세대에 속하는 여러분들 이후에 同世代であるその世代の次に 이 교회를 받들고 지탱해 나갈 다음 세대를 세우지 못한다고 한다면 この教会を維持し、またサポートする次の世代を起こすことができないのならば、 이 교회와 이 교회에 소속된 공동체 교회들은 소망이 없습니다. この教会とまた直している共同体の教会もですね、本当に次の世代を起こさなければ希望をどこで見ることができるでしょう。 아마도 여호수아는 이런 변명을 했을지도 몰라요. 多分ジョシュはですね、こういう言い訳をしたんじゃないかなと思うんですけど、 하나님, 저 너무 바빴습니다. 神様、私すごく忙しかったんです。 하나님 맡겨주신 이스라엘 백성들이 얼마나 반항적인지 神様が任しましたイスラエルの民がどんなに神様に提供したんじゃ知ってるの分かるんじゃないですか。 그 백성들을 이 가나안 땅 약속의 땅까지 인도하는 일 때문에 제가 밤잠도 제대로 못 잤습니다. 彼を神様が約束した約束地に彼らを連れてくるのために頑張りましたから、本当にもう眠る時間もなかったんですと。 휴가도 변변히 못 갔습니다. 教科ももう休みも取れませんでした。 여러분, 그러나 이것은 핑계에 불과합니다. しかしこういうことはですね、言い訳にならないんです。 아무리 우리의 사역이 바빠도 いくら私たちの働きが忙しくても、 아무리 하나님의 맡겨주신 일이 중요해도 いくら神様が私たちに任せてくださったそのことが大切であっても、 여러분 그것보다 더 중요한 そ 것은 れよりもっと大切なことは、 내가 믿는 예수 그리스도 私が信じるイエス様を、 내가 받은 복음 私たちが受けました福音、 내가 하나님 앞에 체험한 그 은혜를 私が体験したその恵みを 내 자녀들에게 私たちの子供たちに、 다음 세대에게 次の世代に、 그리고 그 세대가 또 다음 세대에게 次の世代のと次の世代に 계속해서 계승하는 것이 続けて継承しないといけないんです。 이것이 하나님의 뜻입니다. これが神様の御胸であることを信じてください。 이것이 하나님의 계획입니다. 神様、これが神様のご計画なんです。 이것이 하나님이 설계하신 それ 것입니다. が神様が設計したことなんです。 여러분 우리가 사역에 바쁘다고 해서 皆さんが本当に忙しいからといって、 다음 세대를 키우고 세우는 일에 次の世代を育つことを 사각지대가 생겨서는 안 되는 것입니다. その難しいところがあれば、それは本当に危ないで 여러분 す。 여호수아가 한 번 저지른 실수가 皆さん、ヨシュアが一回失敗したこのことがですね、 이건 보통 실수가 아니었어요. これは本当にもう普段の失敗ではないんです。 실수치고는 너무나 값을 비싸게 치른 실수였어요. これはもう本当にこれはですね、すごい過ちでありました。 이스라엘 역사에서 치명적인 실수였어요. これイスラエル歴史にとってですね、本当に致命的なそういう過ちでありました。 여러분 11절 이하의 말씀을 보니까 이스라엘 자손이 여호와의 목전에 악을 행하며 바알들을 섬겼다고 말합니다. 11節を見ましてですね、イスラエルの人は主の目に前に悪を行って、それでバールを仕えた、そういうことになっています。 하나님 없는 세대는 神様がいない世代はですね、 세상 신들을 섬깁니다. この世の神を拝むしかならないんです。 여러분 일본에 얼마나 많은 신들이 있습니까? 神様、日本にはどんなにたくさんの神がいるでしょうか。 여러분들이 여러분의 자녀들을 하나님의 말씀으로 양육하고 세우지 않으면 もし皆さんが皆さんの子供たちをですね、御言葉をちゃんと育たなければ、
그 자녀들은 다 세상 신으로 돌아갑니다. 多分皆さんの子供たちはみんなこの世の神に戻るでしょ 여러분 세속주의로 돌아갑니다. う。世俗的になるでしょう。 하나님 없이 자기 소견에 옳은 대로 행하는 아이들이 됩니다. 神様なしに自分が良しとする心ままで生きていくでしょう。 여러분 우리가 모세를 한번 살펴보겠습니다. 皆さんモーセを見てください。 모세는 여호수아의 스승입니다. モーセはですね、ヨシュアの先生でありました。 모세는 비록 자신이 그렇게 가고 싶었고 그렇게 사모했던 가나안 땅에 들어가질 못했습니다. モーセはですね、もう本当にカナン地に入るとそういう強い心を持ちましたけどもできませんでした。 그러나 모세는 자기가 못다한 일을 차세대 지도자 여호수아와 갈렙을 세워서 しかしモーセ自分がですねできなかったことを次の世代ヨシュアとカレフをリーダーとして立てることができました。 가나안 땅을 정복하고 でカナン地を征服し 또 가나안 땅을 각 지파에게 분배하게 で 만들었습니다. カナン地をそれぞれの派にですね分かち合って 그래서 우리는 모세가 여호수아보다 훨씬 뛰어난 지도자라고 하는 사실을 인정하지 않으면 안 되는 です 것입니다. からモーセはですねジョシュアよりもっと優れた指導者であるということを認めなければならないと思います。 여호수아는 그의 차세대를 세우는 일에 대한 방관과 방심과 부주의 때문에 ヨシュアはですね次の世代を起こすそれについてですねあまりにも注意をしなかった。 여호수아와 그와 함께했던 세대가 다 열조에게 돌아간 후에 ヨシュアとその神様を知っている長老さんがみんな死んだ後にですね 곧바로 사사기 시대의 암흑 시대가 다가옵니다. もうすぐにですね暗黒の時代が始まるわけなんです。 여러분 사사기의 주제가 무엇입니까? 皆さん四式の主題が何でしょうか。 다람쥐 쳇바퀴 돌듯이 本当にもう毎日同じことがですね起きるわけなんです。 사이클처럼 이스라엘 백성이 하나님 앞에 패역하고 イスラエルの民が神様に罪を犯し 그래서 하나님이 그 가나안 족속을 통해서 이스라엘을 치고 でそのことによってカナン地の人々がイスラエルの民を攻撃し 이스라엘이 그것 때문에 고통스러워서 하나님 앞에 부르짖으니까 そのことによってイスラエルの民が本当に辛くて神様で叫ぶわけなんです。 하나님이 사사를 보내서 そ 구원하시고 れで神様が獅子を送って民を救っている 이것이 사사기 전체에 다람쥐 쳇바퀴 돌듯이 돕니다. それをこのことがですね四式の中でもういつも同じことを繰り返っているんです。 사사기에서 가장 많이 쓰여진 단어가 四式で一番多く使われた単語がですね 사람들이 하나님이 없으므로 人々が神様がいないから 자기의 소견에 옳은 대로 행하였더라. 自分の考えばっかりでそのまま行ったとそういう言葉です。 우리 예수 믿는 사람은 하나님의 말씀에 따라 살아야 합니다. 私たちのイエス様を信じる者はですねただ神様の御言葉を従って生きていかなければならないと。 그런데 하나님 없는 사람은 자기의 소견대로 행합니다. でも神様はない人間はですね自分なりに自分の考えだけで生きていくわけなんです。 저는 우리 신사보로 성서교회가 私はですね本当に新札幌聖書教会が 다음 세대를 세워서 次の世代を立てて 이 삿포로를 변화시키고 この札幌をリバルさせ 홋카이도를 변화시키고 北海道を変化させ 일본을 日 변화시키고 本をリバルさせ 아시아를 ア 변화시키고 ジアをリバルさせて 세계를 변화시키는 世界を動く 하나님께서 초대교회 안디옥 교회처럼 사용하시는 교회가 되기를 주님의 이름으로 축복합니다. まるで神様が初代教会のアンディオ教会を用いたように皆さんの教会もそういうふうに神様を用いてくださることを信じます。 두 번째로 2番目はですね 그러면 현재 우리 상황이 어떠합니까? 今の私たちの状況はどうでしょうか。 현 신삿포로 성서교회의 상황을 오늘 첫 번째 교훈을 적용해서 今のこの新札幌聖書教会の状況をですね1番目のその御言葉を提供してみると 우리는
어떤 길을 가야 하는가 私たちの教会は皆さんの教会はどの道を歩まなければならないでしょうか。 한번 같이 상고해 보려고 합니다. 一緒に考えてみてみたいと思います。 여러분, 우리 예수님께서 なぜ子供なのか、そのあれをちょっとお願いします。イエス様がですね、 하루는 이런 말씀을 하셨어요. こういう話をしました。 어린아이들을 용납하고 マタイの19の14節を見ますと、子供たちを許し、 내게 오는 것을 금하지 말라. 私たちについてくることを防ぐないでと言いました。 천국이 이런 사람들의 것이니라. 天国はこの子供たちのようなものであると。 여러분, 예수님이 이 말씀을 하신 그 배경을 우리가 알아야 합니다. 皆さんなぜイエス様がこういうことをおっしゃったか、その背景をちょっと見ないといけないんです。 예수님이 가시는 곳에는 イエス様がいらっしゃるところにはですね、 항상 많은 군중들이 따랐습니다. いつも多くの群衆たちが集まりました。 많은 군중들 중에는 多くの群衆の中で 여자들도 女 있었고 性もいたし、 아이들도 子 항상 供たちもい 있었습니다. つもいました。 그런데 아이들의 특징은요, でも子供たちの特徴はですね、 항상 뛰어다닙니다. いつももう走って回るんですね。 오늘도 5시 반에 저희들을 또 축하해 준다고 아주 맛있고 저는 그렇게 아름답고 맛있는 음식 차려본 거 처음 봤어요. 今日5時半にですね、私たちを歓迎するためにもうたくさんの美味しいものを作ってくださったんですけども、今まで 그런데 私そんなに美味しいものを見たこともないんです。 어머님들이 아이들을 데려왔는데 で私はじっと見たらあるお母さんが子供たちを連れてきたんですけど 한쪽에서는 も、 음식을 다 접시들을 놓고 있는데 お母さんたちは本当に美味しい食事を今備えてるんですけども、 아이들이 저 문 앞에서 껑충껑충 뜁니다. 子供たちはそのドアの前でも 음식 走り回るんですね。 음식 지금 다 깔아 놓는데 今美味しい食物を備えてるのに 먼지 나는데 なんか子供たちがですね走り回るから문제가 뭡니까? ほこりでしょ。ほこりがもう生じるじゃないですか。 제가 저기 앉아서 보는데도 쿵쿵쿵쿵 거리는 시끄러운 소리가 나는데 私はそこで見たらもう子供たちうるさいんですね。 아마 한국 어머니들 같았으면 아주 큰 소리 지르고 저기 저 마당에 가서 놀아라 그렇게 큰 야단을 쳤을 거예요. 多分韓国のお母さんだったらあなたたち外に出てくださいとそう言ったかもしれないです。 근데 우리 일본 어머니들은 가만히 있더라고요. でも日本のお母さんたちはじっと知ってらっしゃることを見ました。 그러니까 아이들은 항상 뛰어다녀요. ですからこのようにですね、子供たちいつもですね走り回るんです。 그리고 뭐 의자 부서지는 거 상관 안 합니다. で椅子が壊れてももうそういう関心ないんです。 어른들 모이는데 방해가 됩니다. 子供たち私たち考えると子供たちがですね大人が集まるに邪魔になるかもしれないと考えるかもしれない。 그래서 예수님께서 말씀을 전파하시는데 ですからイエス様が御言葉を述べ伝えるとき 뭐 아이들이 막 뛰어다닙니다. 子供たちもう関係ないからもう走り回るわけなんで 뭐 す。う 시끄럽습니다. るさいんです。 그러니까 제자들이 아이들을 다 쫓은 거예요. ですから弟子たちがですね子供たち全部追い出されたわけ。 그 예수님이 이 광경을 보시고 イエス様はそれを見ました。 아니다. 아이들 떠들고 시끄러워도 말썽 부려도 아이들이 내게 나오는 것을 금하지 말라. それじゃいけない。子供たちいつも子供たちがいくらうるさくてもそれでも私についてことを許してあげなさいとそう言いました。 여러분 제자들 눈에는 아이들이 예수님의 사역에 아무 도움도 되지 않는다고 해서 쫓아낸 거예요. 弟子たちが考えると子供たちはですねイエス様の働きに何も役に立てないとそういうふうに思って子供たちを追い出すわけです。 그러나 예수님은 그 아이들이 미래라고 하는 것을 보신 거예요. しかしイエス様はその子供たちが未来であることを見ました。
여러분, 여러분의 자녀들이 이 교회의 미래입니다. 皆さんの子供たちがこの教会の未来なんです。 삿포로에 있는 아이들이 삿포로의 미래입니다. 札幌にいるすべての子供たちが札幌の未来なんです。 일본 전역에 있는 아이들이 일본의 미래입니다. 日本全国にいる子供たちが日本の未来なんです。 그 아이들이 하나님 나라의 미래예요. またその子供たちが神様の国の未来になると思います。 이 사실을 목회자들과 교회 지도자들이 깨닫지 못했습니다. このような事実をですね、教会の先生方やまた役人方がそれを逃してしまったわけなんです。 일본 미국 동부에 가면 뉴저지주에 뚜루 신학교가 있습니다. 皆さんアメリカのユージャージというところでドゥルー神学校があります。 그 신학교에 레너드 스윗이라고 하는 실천신학 교수가 있는데 その学校にですね、レノルド・スウィートという実践神学の教授がいます。 이분이 교회가 망해가는 네 단계를 영어의 M으로 소개를 했습니다. その教授がですね、教会が滅びていくそういう模様をですね、4つの M で表現しました。 첫 번째는 미셔널 처치. 一番の M はですね、ミッショナルチョーチ。 사명이 주도하는 교회, 사명이 이끄는 교회입니다. 使命が使命による教会なんです。 이 교회는 초대교회입니다. この教会はまるで初代教会なみたい。初代教会 예루살렘 교회, 안디옥 교회입니다. 예루살렘의教会またアンディオク教会なそういう教会に 여러분, 한국의 초대교회입니다. 韓国の初代教会なんです。 여러분, 바로 이 신삿포로 성서교회의 초창기가 바로 이 첫 번째 단계에 해당이 됩니다. 多分新札幌聖書教会の一番最初の時がこのミッショナルチョーチになるんじゃないかなと思います。 제가 목요일 날 이 교회 공동체 교회들을 방문했습니다. 木曜日ですね、新札幌聖書教会の合同の教会を訪問するようになりました。 네 교회를 방문했는데 4つの教会を訪問しました。 정말 이 신삿포로 성소교회가 얼마나 사명이 주도하는 교회인가 똑똑히 봤습니다. 本当にこの新札幌聖書教会がですね、本当にこの使命による教会であることを私はもうはっきりと分かりました。 지교회들을 세우고 合同教会を立てり、 지역 사회를 위해서 헌신하고 地域社会のために献身し、 또 선교하는 교회가 되고 また宣教する教会として、 이런 아름다운 모습을 보았습니다. そのような使命によってこの教会が今できてあるその素晴らしさを見ました。 그런데 그 교회가 두 번째 단계로 내려가면 もしその教会をですね、2番目の段階に行きますと、 미니스트리 처치가 됩니다. 今度はですね、2番目の M なんですけど、ミニストリーチョーチになります。 프로그램 중심으로 운영되는 これ 교회입니다. はどういう教会かと言いますと、プログラム中心の教会になるわけなんです。 그 다음에 세 번째로 내려가면 そして次の M に行きますと、 메인터넌스 처치가 됩니다. メインテナンスチョーチになるわけです。 여러분, 현상 유지에 급급한 거예요. でこの教会はですね、現象維持するための教会なんです。 제가 보니까 오아시스 교회 정말 그 유치원 얻은 건물을 사서 개조를 하고 아름다운 교회랑이 되었어요. 私オアシス教会見て行ってみたら、本当に前は幼稚園だったんですけども、本当にそれがですね、リモデリングされて素晴らしい教会になりまし 이 た。 교회랑도 얼마나 아름답습니까? この教会ともどんなに美しいでしょ 그 다음에 백석교회도 가보니까 정말 う。 아름다워요. 白石教会行っても本当に美しかったんです。 또 레인보우 처치도 아름다워요. レインボー教会もすごく美しい 그 です。 다음에 유니 교회도 가봤는데 거기는 땅을 사서 지금 확장 계획이 있어요. ユニ教会に行ったら隣の家を買ってですね、これからなんとか拡張しようと、そういうところでありました。 여러분, 분명한 사실은 皆さんもうはっきりと事実はですね、 이 교회와 공동체 교회들이 다음 세대를 세우지 않으면 例えばこの教会とその行動の教会がですね、
次の世代を起こさなければ 이 세운 건물이 こう建てたこの建物を 이 아름다운 건물이 この本当にこう美しい建物を 현상 유지를 못해서 減衰維持ができなくて 네 번째 단계로 내려갑니다. 4番目の段階に落ちてしまいます 그것은 뮤지엄 처치입니다. 次のそれは博物館のような教会になるんです 박물관 교회로 전락하는 で 것입니다. ミュージアムチャーチになるわけなんです 여러분 지금 전 세계를 다녀보면 私ですね全世界に行ってみたらですね 한때 수천 명 모였던 교회가 あるいはもう何千人が集まった教会が 노인들 몇 명 남아서 今は本当にこの老人の方が少し残っていて 그 건물을 유지를 하지 못하니까 建物維持ができないから 팔려서 もう売ってしまうわけなんですね 술집도 되고 もうある教会はもうお酒屋さんにもなるし 또 회교가 사서 イスラム国がイスラムの、ね、宗教団体がその教会も買うわけなんです 이슬람 사원이 됩니다. それでイスラムのモスクになってしまうわけなんです 여러분 사진을 한번 보시면 写真をちょっと見てください 영국 런던에 있는 교회인데 그래. 술집이 됐습니다. これはイギリスのロンドンにある教会ですけどもホープになっています 그 다음 슬라이드 보시면 벽 전체가 다 술병입니다. 次のこれがもう次これお酒瓶なんですこれ全部教会の中に 그 다음에 그 독일 함부르크에 있는 교회인데 회교도의 모스크가 되었습니다. それ前は教会だったんですけども今はイスラムのモスクになってしまったんです 지금까지 유럽 교회 중에서 500교회 이상이 다 회교 사원이 되었습니다. 今までですね500カ所以上のイギリスの教会がイスラムのモスクになってしまいました 한국도 예외가 아닙니다. 韓国も意外ではないでしょ 120년 된 인천의 아주 아름다운 교회당이 う次この教会はですね韓国のインチョンというところにある教会なんですけども歴史が120年になっている教会です 젊은 연인들이 연애하는 카페가 됐어요. でも今教会ではなくて若者たちが集まるカフェになってしまいました 지금 한국 교회가 계속해서 팔려가고 있습니다. 次中見たら若者たちが集まるこのデートの場所になってしまったんですけども続けて今の韓国の教会がですね他のところに売られているんです 지금 한국 교회의 80% 이상이 교회 학교가 없습니다. 今ですね韓国の 80% ぐらいの教会が教会学校がないんです 왜 그렇습니까? なぜこういうことが起きたでしょうか 다음 세대를 세우지 못했기 때문에 次の 그렇습니다. 世代を起こすことができなかった 한국 교회 청년 세대가 사라졌습니다. 今韓国の教会の中には青年の時代がなくなってしまいました 어린이들이 사라졌습니다. 子供たちがなくなってしまいました 소망이 없습니다. 希望がないんです 그래서 제가 매달마다 한국에 나가서 ですから私がですね今アメリカに住みながらも毎月韓国を訪問するわけ 여러분 미국에서 서울까지 비행기를 15시간을 타야 합니다. 私がいるところから韓国までは15時間飛行機乗らないといけないんです 그 이유 때문에 한국에 가서 ですからそういう理由があるから私が韓国に行って 한국 교회 지도자들에게 외칩니다. 韓国の指導者たちに私は叫びます 한국 교회가 다음 세대를 세우지 않으면 韓国の教会が次の世代を起こさなければ 한국 교회 미래가 없고 韓国の教会の未来はないと 15년 후에 대부분의 교회가 다 문 닫는다. 多分15年の後にはもうほとんどの教会がドアを閉めるかもしれないんです 지금 일본 교회도 마찬가지입니다. 皆さん日本の教会はどうでしょうか 지금 일본 인구의 평균 연령이 48.6세입니다. で今の日本の人口の状況を見ますとミドルエイジですね真ん中のエイジが 48.6 歳になっています 여러분 65세 이상이 29.3%입니다. 65歳以上がですね 29% になっているんです 일본이 세계에서 가장 고령화된 국가 중에 하나입니다. 全世界でですね日本がですね一番高齢化になっている国の一つなんです 0세부터 14세까지 유소년의 퍼센테이지가 11.1%입니다.
ゼロから14歳までのパーセンテージが11%です。 43년 계속 감소됩니다. もうすでに43年間ですね、続けてこの0から14歳までの人口が減っている状態であります。 더군다나 일본 교회 복음화율은 0.4%에 불과합니다. また日本全国にですね、福音のパーセンテージはですね、0.5% ぐらい、0.4%。 일본 전체 교회 수가 8,000개에 불과합니다. 日本全国にですね、教会の数はですね、8000個ぐらいなんです。 목회자 수는 9,200명이고 僕先生は7000名ぐらいなんです。 전체 일본 교회 교인 수가 60만 명에 全 불과합니다. 国の教会の信徒さん合わせたら60万人ぐらいなんです。 그 가운데 목회자가 없는 교회, 무목교회라고 하는데 그 교회가 1,200개가 で 됩니다. その中でですね、先生がない無目教会がですね、もう1200箇所ぐらいになるわけなんです。 오늘 제가 여러분에게 이 저녁에 도전합니다. 今晩ですね、私がですね、皆さんに挑戦したいと思います。 지금 0세부터 4살부터 14살까지에 해당하는 아이들이 몇 명 여기 앉아 있는데 皆さん、今晩ですね、14歳までの子供たちが何人か座ってるんですけども、 저 아이들이 이 교회의 보물입니다. 皆さん、子供たちがですね、この教会の宝なんですよ。これ 저런 아이들이 지금 이 자리에 있는 어른들보다 더 많은 숫자가 이 자리에 앉아 있어야 합니다. 実はですね、その子供たちが皆さんよりもっと多くの子供たちがここに座らなければならないんです。 왜 4살부터 14살까지 연령대가 중요합니까? なぜ4歳から14歳までの年代帯が大切なんでしょうか。 과학적인 데이터가 있습니다. 科学的なデータがあります。 여러분 0세부터 4살까지 아이들은 100명에게 예수 그리스도를 전파하면 例えばですね、4歳から14歳までの100名の子供たちにイエス様について福音を伝えれば、 아직 인식이 발달되지 않기 まだ子 때문에 供たちが認識的にまだ発達できなかったので、 100명 중에 한 명이 예수 믿습니다. 100名の中で1人がイエス様を信じるかもしれない。 그러나 4살부터 14세까지 아이들은 しかし4歳から14歳までの子供たちはですね、 100명에게 예수를 전하면 100人にイエス様を伝えれば 85명이 예수를 믿어요. 85名がイエス様を信じるようになるんです。 그런데 15세부터 30세까지로 넘어가면 で15歳から30歳になると 그 확률이 4%로 줄어요. 確率が 4% 減ってしまいます。 여러분 지금 우리 목회자들과 교회 지도자들이 이 가장 확률이 낮은 4%에 올인하고 있는 거예요. ですから皆さん、今日の先生方と教会の役人がですね、たったその 4% の可能性がある、そこに集中しているわけなんです。 저는 일본 교회의 가장 큰 문제가 私はですね、日本の教会の問題点の中で一つが、 지도자들이 패배주의에 사로잡혀 있다고 하는 것입니다. 指導者の方の中で패배가 뭐죠? 패배주의. 指導者の心の中でですね、なんかできない、そういう心が強いんです。 뭐든지 안 된다고 합니다. なんとか何でもできない、そういう心を持っているわけです。 제가 이번에 젊은 일본 목회자에게 도전했어요. 今回です、私ここに来て若い日本の先生に私挑戦しま 다음 した。 세대를 세워야 된다. 次の世代を起こさなければならない。 그분이 하는 말이 先生が私にこう言いました。 목사님, 일본은 어머니들이 아이들의 손을 놔야 교회 옵니다. 先生、日本はですね、お母さんが子供たちを手を外して教会に行かさなければ子供たち教会来ないんです。 어머니들이 아이들을 교회에 데려오지 않기 때문에 아이들 그렇게 우리가 미니스트리 할 수가 없습니다. お母さんたちが子供たちを連れて教会来ないから子供たちの対して働きができないんですと。 그래서 제가 그 목사님께 얘기를 했습니다. ですから私はその先生に言いました。
우리가 믿는 예수님은 私たちが信じるイエス様は 무에서 유를 창조하시는 何 하나님, もないところからあるの湯を創造され 죽은 자를 다시 살리시는 하나님, 死んだ人も生かせるイエス様です。 없는 것을 있게 하시는 하나님. 何もないところであるようにします。 그 예수님이 우리들에게 말씀하셨는데 そのイエス様は私たちに言いました。 너희가 나보다 더 큰 일을 할 것이라고 あなた 약속하셨는데 は私よりもっと大きなことを行うと。 우리가 그 믿음을 가지면 私がその信仰を持てば 무슨 불가능한 일이 どん 있겠습니까? な不可能なことがあるでしょうか。 제가 일본의 한 교회를 소개해 드립니다. 皆さん、私がですね、日本にある一つの教会を紹介させていただきたいと思い 작년 ます。 4월에 신 목사님과 제가 오키나와를 갔습니다. 去年4月にシム先生と一緒に沖縄に行きました。 오키나와에 신 목사님과 신학교 동기 동창 여자 목사님이 계셨습니다. 沖縄にですね、シム先生と進学校の同級生の女性の先生がいました。 오키나와 조이체플입니다. その教会の名前は沖縄にあるジョイチェプルです。 이 조이체플은 유치원을 운영하고 있습니다. そのジョイチェプルはですね、幼稚園を運営しているんです。 아이들이 모입니다. もう子供たちがたくさん集まるわけなんです。 그 다음에 방과후 학교를 エ 시작했어요. プトスクールもあるんです。 여러분 사진에 보는 것처럼 그 다음 사진. 次の 매일같이 아이들이 이만큼씩 모여요. 毎日です。こういうふうに子供たちが集まる。 여기는 일본 아닙니까? ここは日本ではないんですか。 여러분 오키나와에서 아이들이 모이면 삿포로에서 아이들 모일 수 있습니다. 皆さん、沖縄で子供たちが集まるんだったら札幌にも子供たちが集まると思 여러분 い 다 ます。 같이 아멘 하시기 바랍니다. 皆さん、アーメンしてください。 오키나와에서 살아계신 하나님이 역사하셨다면 沖縄で生きていらっしゃる神様が本当に見業を見せてくださるならば、 삿포로에서도 하나님이 역사하실 수 札 있습니다. 幌にも同じくイエス様神様が見業を行うでしょ 우리가 무조건 안 된다고 그렇게 말하면 안 う。 됩니다. 皆さん、ただ私はできないと言ってはいけないんです。 사실 예수를 믿는 것이 무엇입니까? 実はイエス様を信じることはどういうことでしょうか。 우린 기적을 믿는 사람입니다. 私たちは奇跡を信じるものなんです。 예수님이 탄생하신 것 자체가 イエス 기적입니다. 様のご誕生日自体が奇跡なんです。 동정녀의 몸에서 예수님이 탄생한 거 믿는 게 우리가 기적 乙 아니에요? 女マリアより生まれたそれを信じるのことが奇跡なんです。 여러분 사복음서를 예수님이 행하신 기적들이 얼마나 많습니까? 4つの福音書を見ますと、イエス様が行った奇跡がどんなに多いでしょ 우리가 성경을 읽으면서 그 기적을 う。 대하는 皆さん、私聖書を見ながらその奇跡を私 목사님의 は見るんです。 설교에서 그 기적을 들었는데 で先生のメッセージからその奇跡について聞きました。 오늘 우리의 삶에서도 기적이 일어날 수 있다고 믿는데 そしてまた私たちの私人生の中でもその通りに奇跡が起こると私たちは信じますけ 왜 ども、 어린이가 교회 나오는 거 안 된다고 な 생각합니까? んで子供たちが教会来るのは信じないんですか。 될 수 있습니다. できますよ。 제가 여러 예를 여러분에게 소개해 드릴 수 있지만 시간 관계상 皆さん、時間のせいでいろんな例えがいっぱいありますけども、 오키나와만 소개하고 沖縄だけ紹介してです 한국의 ね、 한 교회를 더 소개하고 마치도록 また 하겠습니다. 韓国にある一つの教会を紹介させて終わりたいと思います。 서울 근교의 의정부라고 하는 도시에 こ 가면 うスールというところからちょっと離れた의정부というところがあるんです。 하늘샘 교회라고 하는 교회가 있습니다. 天の泉という教会の名前を持っている教会があるんです。 전웅재 목사님이라고 하는 젊은 목사님이 先生の名前が전웅재という先生がいます。 교회에 딱 가보니까 私がその教会に行ってみたら、 교인이 한 사람도 없어요. 信徒さんが一人もいなかったんです。 교단에서 가라고 해서 부임을 했는데 その自分が属している教団から派遣されたんですけども、 이만한 삼각 교회당만 있고 教会とは商店会には教会はあったんですけども、 교인은 한 사람도 없는 거예요. 信徒さんは一人もいなかったんです。 실망했습니다. その先生は本当に失望しました。 근데 교회당 주위를 돌아보니까 でもその教会のその周りをちょっと歩いてみたら、 아이들이 한참 밤이 되는데도 집에 안 돌아가고 길거리에서 방황합니다. 夜になっても子供たちが家に帰れずにそこで遊んでいることを見ました。 그래서 그 아이들을 교회당에 데려와서 その先生はその子供たちを連れて教会に入りました。 아이들을 성경을 가르치려고 하니까 その時それで聖書を子供たちに教えようとしたも 아이들이 다 도망갑니다. う子供たちがですね、嫌で 그래서 逃げてし 아이들이 まう。
어떤 것을 좋아하는가 연구하다가 それでその先生が子供たちが一体何が好きなのか研究 그 しました。 아이들이 컴퓨터 게임을 좋아하는 걸 あ、なる 알았습니다. ほど。子供たちはコンピューターゲームが好きだなと思い 그래서 ました。 목사님이 컴퓨터 게임을 스스로 배웠습니다. で先生が自らコンピューターゲームを学びました。 그리고 교회당 벽에다가 컴퓨터를 다 사서 컴퓨터 게임을 다 それ 깔고 で礼拝堂の中にですね、コンピューターを買ってですね、全部こう周りにですね、 아이들을 불렀더니 コンピューターを設置して子供たちを呼びました。 그때부터 아이들이 そ 모여서 の時から子供たちが集まるわけです。 목사님과 함께 즐깁니다. 先生も同じくゲームしる。 목사님이 조건을 걸었습니다. でも先生が条件を作りまし 너희들 た。 교회 안에서 컴퓨터 게임을 내면 あなたたちが本当に教会の中でゲームしたかったら 제한 시간이 있다. 時間が制限であると。 2시간 하고 2時間だけ。 내가ラーメン 끓여줄 それで 테니까 ラーメンをあげる。 라면 맛있게 먹고 ラーメン美味しく食べて、 그 다음부터는 성경 공부하고 その次から聖書勉強をちょっとしま 기도를 しょう。 배우고 それでまた祈りも学びし、 그래서 그 애들이 교회에 들어오기 시작했어요. そういうところで子供たちが教会に入るようになりました。 이 교회가 어린 아이들이 많이 모이는 교회로 성장했습니다. それでその後この教会はですね、たくさんの子供たちが集まる教会として成長しました。 오늘 제가 신사포로 성서교회 성도들에게 부탁합니다. 今晩皆さん、私が新札幌聖書教会皆さんにお願いします。 오늘 제가 주일 예배를 드리면서 今日はですね、朝の礼拝を捧げながら 제가 전문가의 눈으로 진단을 했습니다. 専門家の目で診断をしました。 이 교회는 아이들이 들어와서 매력을 느낄 만한 부분이 하나도 없습니다. 私が見たところですね、この教会の中には子供たちが入ってなんとか魅力になる、そういうところがあんまりないんじゃないかなと。 너무 죄송한 말씀입니다. 本当に申し訳ない言葉でありますけども、 그러나 제가 주의 종으로서 꼭 이야기는 여러분에게 드리고 でも 싶습니다. 主のしもべとしてこの言葉は皆さんにちょっと話してみたいと思います。 제가 아프리카를 여러 번 다녔습니다. アフリカにいろんな国に行ってきました。 아프리카에 가도 이 프로젝트 빔 쏘는 교회는 지금 없습니다. アフリカどの教会に行ってもですね、このようなプロジェクトを使う教会ないんです。 지금 세계의 경제 대국인 일본에서 프로젝트 빔 쏘는 거 보고 제가 놀랐습니다. 世界の中で経済的に本当に一番優れた国で、今もそのプロジェクトを使っている教会を初めて見ました。 여러분, 제가 80년대 초에 미국 미조리주 세인루이스에서 그때 이 파나소닉 그다음에 사니오 프로젝트 나왔을 때 처음 썼습니다. 45년 전에 썼어요. 45年前にですね、アメリカのセントルイスでですね、公開するとき、その時最初はパナソニックまたサニオ、そこから出たプロジェクトをその時使いました。 그때는 이 프로젝트가 첨단이었습니다. その時はですね、その時はプロジェクトが本当に素晴らしい機会でありました。 지금은 한참 처진 기술입니다. 今はあまりにも使わないんですね。技術的に落ちて。 와서 보니까 한 4m, 2m 정도의 LED 스크린을 앞에다가 좀 설치하고 私がね、感じるのはこの前にですね、ちょっと大きなLED スクリーンが必要じゃないかなと。 그 다음에 저 시계 있는 데다가 큰 TV 스크린 하나 걸어놓고 で後ろにですね、本当に大きな TV を一台ちょっと貼ってですね、 이 스크린에 띄어지는 거 저기 싱크가 되게 만들고 でこの前の画面とこのテレビで同じく出るようにですね、 그래서 아이들이 와서 교회가 이 좀 첨단을 도입하는구나. ですからそういうふうにしたら子供たちがこの教会の中に入ったら、なるほど、この教会は本当に技術的に優れたものを今使ってるかなと。 우리들이 좋아하는 것을 설치하는구나. 私たちが好きなことを今 그래서 아이들 친화적인 환경을 만들어줘야 합니다. 私たちが好きなことを今スクリーンとかそういう作るから、そのようにですね、子供に向けるそういう教会を作り上げなければならないと思います。
그리고 아이들이 모였을 땐 아이들이 좋아하는 좀 빠른 템포의 음악도 좀 여러분이 また 사용하고 子供たちが集まった時ですね、子供たちが好きな音楽、ちょっとテンポが速いそういう曲も 그래서 歌わないといけないです。 다음 세대가 들어와서 편안함을 느낄 수 있는 그런 개혁을 해야 한다고 하는 だ 것입니다. から次の世代がこの教会に来て教会に入って楽にする、ね、そういう教会を作り上げる。 그렇지 それが大切 않으면 です。 다음 세대를 얻을 수 もし 없습니다. そういうことがなければ次の世代を起こすことは難しいんです。 제가 한 가지만 더 말씀드리고 제 설교를 마치고자 最 합니다. 後にもう一つお話してから終わりたいと思います。 이번 414 윈도우 세미나에 당진 동일교회 담임 목사님 큰 아드님이 이 자리에 오셨습니다. 先週ですね、ポーポルティン・インド・ムーブメントの中である韓国の당진 동일教会の先生の息子が来ました。 여러분 그 당진이라고 하는 도시는 큰 도시 아닙니다. 皆さん、당진というところはですね、大きい町ではないんです。 그 교회당은 아직도 그 논밭을 지나가야 합니다. 今もその教会がある場所はですね、すごく田舎で畑を通さなければいけないそういう場所にあるんです。 그 유니 교회가 그 속한 그런 곳입니다. 今ユニ教会のそういう雰囲気な場所なんです。 아주 비슷한 もう 분위기예요. すごく似てたんです。 그런데 그 교회에 매 주일마다 10,000명이 모입니다. でもその教会にですね、毎週1万人ぐらいの信徒さんが集まるわけです。 어린이 2명으로 시작한 교회입니다. その教会は子供2人から始まったわけです。 이렇게 좋은 건물로 시작한 교회가 このよう 아닙니다. に素晴らしい建物から始まったんじゃない。 비닐하우스로 시작한 ビニール 교회입니다. ハウスから始まったわけです。 그런데 제가 그 교회를 방문해 보니까 私その教会を訪問してみたら、 아이들이 주인입니다. 子供たちがその教会の主人でありました。 일부 예배를 8시 반에 드리는데 一部礼拝が30分から。 부모와 자녀들이 합동으로 예배를 드립니다. で両親と子供たちが一緒に合同で礼拝をしたそうです。 설교는 목사님이 하시지만 もちろんメッセージを先生がしますけど、 사회를 어린이가 보고 司会は子供が、 대표 기도를 어린이가 代 하고 表祈祷、代表祈りも子供だ。 그 다음에 아이들이 나와서 수십 명 나와서 찬양을 で 하고 ももう数十名の子供たちがですね、前に出てですね、 그리고 賛美をするわけです。 아이들이 서너 명이 성경 구절을 암송해서 봉독하고 で子供たちまた聖書を暗唱して発表し、 아이들이 그 예배 주인이에요. で子供たちがその礼拝の主人公でありました。 제가 제안을 드리는 것은 皆さん今日挑戦することはですね、 이 교회 지도자들이 この教会のリーダーの方々 또 が、 우리 신 목사님이 박영규 목사님하고 친한 분이니까 シム先生がパク先生と本当に親しい関係でありますから、 박영규 목사님 미국 갔다 오시면 先生アメリカから帰りましたら、 진심으로 이런 제안을 하시기 바랍니다. 皆先生にちょっと話してみてください。 그래서 부모와 아이가 함께 모이는 예배를 하면 それで両親と子供が一緒に集まって礼拝を捧げる。 그리고 어른들이 주도해서 너희들은 무조건 따라와 순종해 그러지 말고 で親がですね、中心になって子供たちにあなたはただ従いなさいとそういうんじゃなくて、 여러분 지금 여러분들이 기르고 양육하고 있는 자녀들만 모아서 그런 예배를 시작하면 皆さんが今皆さんの子供たちと一緒に集まってですね、そこから礼拝を始めると、 놀라운 사실은 本当に驚くことはですね、 아이들이 어른보다 전도를 더 잘합니다. 子供たちが皆さんのよりもっと伝道がよくできると思います。 우리 교회에 지금 부모와 아이들 연합 예배가 생겼는데 너무 좋아. 와 한번 와봐. 아이들 옵니다. 子供がですね、子供たちが外に出てですね、いやうちの教会はお父さんお母さんと一緒に礼拝するんだよ、ちょっと見てきなさいと言ったら多分来るかもしれない。 아이들이 교회에 재미를 붙이면 で子供たちが教会が好きになったら、 아이들이 예배에 재미를 붙이면 子供たちが礼拝に好きになったら、 아이들이 신앙이 생기면 また子供たちが信仰が 아이들이 은혜를 받으면 子供たちが恵みを受ければ、 그 다음에는 부모들이 교회에 오게 돼 있습니다. その次は両親、お父さんお母さんも教会に来るチャンス 옛날에는 があるんです。 부모가 아이들을 인도했지만 昔はですね、両親が子供たちを連れて教会に行ったんですけ 지금은 ど、 아이들이 부모를 교회로 인도합니다. これからですね、子供たちが両親を連れて教会に来るようになる 이게 わけです。 비밀인 것입니다. これが秘密でありました。 그래서 우리 신사포로 성서교회가 ですからこの新札幌聖書教会が
어린이 친화적인 교회가 되어서 子供に親しい、子供にふさわしい教会になって、 젊은이 친화적인 교회가 あと 되어서 若者たちのふさわしい教会になって、 모든 교회와 목사님들과 교회 지도자들이 다음 세대를 외치지만 もう本当にですね、先生方やまたリーダーが次の世代と叫んでも、 그것을 구호에만 그치지 말고 それがただ叫びだけではなくて、 아이들이 들어와서 그 안에서 만족감을 느낄 수 있는 本当に子供たちと青年たちがここの教会に来て、本当に教会が親しくなるように、 그런 시설에 투자도 하고 そういうように施設にもお金をかかってですね、 우리는 너희들을 사랑한다, 너희들을 환영한다고 하는 메시지를 주어서 私たちはあなた、子供たちを愛する、そういう心をですね、彼らは分かるように、 올해 안에 이 교회 안에 아이들이 바글바글 모일 수 있는 그런 축복이 있기를 바랍니다. 今年のですね、いろんなたくさんの子供たちがこの教会に入って、本当に祝福される教会となるように祝福します。 당진 동일교회는 1996년에 세워졌는데 東日教会は1996年に始まりましたけども、 30년도 안 된 교회인데 30年も経ってないんですけど、 처음에 10살짜리 아이들이 最初は10歳になった子供たちが 지금 40세가 되었고 今40歳になりました。 그 아이들이 나가서 전문직에 가서 의사도 되고 교사도 되고 돈을 벌고 彼らがもう大人になって専門職を持って医師もなり弁護士もなり、それでお金も儲けになるわけなんです。 11조도 내고 헌금도 하고 で11献金も神様に捧げるし、また献金も捧げるようになり、 단기 선교도 나가고 短期選挙も行くし、 목사님 목회 파트너가 되었습니다. 先生の牧会にパートナーになったわけです。 여러분 꿈을 꾸시기 바랍니다. 皆さん夢を見てください。 지금 여러분의 자녀들이 앞으로 10년, 20년 후에 皆さんの子供たちがこれから10年、20年後には 이 삿포로시의 지도자가 되고 札幌市内のある指導者になり、 그 아이들이 성장해서 皆さんの子供が成長して、 훌륭한 정치가도 나오고 もう素晴らしい政治家もなる。 그냥 정치가가 아니라 믿음이 좋은 기독교인 정치가가 た 나오고 だ政治家ではなくて、本当に信仰深いクリスチャンの政治家になるように、 앞으로 일본의 これから日本にですね、 총리도 나오고 総理大使もなるし、 훌륭한 과학자도 나오고 本当に素晴らしい科学者たちも、 훌륭한 목사님도 素 나오고 晴らしい先生も出るし、 훌륭한 선생님도 나오고 素晴らしい先生も出るし、 여기 농과대학의 클락 박사처럼 札幌農業大学のクラーク先生のように、 정말 아프리카에 가서 농사를 짓고 아이들에게 복음을 전파하는 皆さんの子供が育ってですね、アフリカに行ってですね、本当に農業を伝えて、また本当に子供たちを教える 그런 훌륭한 교수도 나오고 そういうような素晴らしい教授も出るし、 그런 교회로 신삿포로 성소교회가 우뚝 섰기를 주의 이름으로 축복합니다. そういう新札幌摂取教会がですね、そのような素晴らしい教会として、 여러분 자신은 미라니 축하해라 여러분 말씀을- 자신은 할 수 없습니다. 皆さんはできないかもしれないんですけども、 그러나 우리 주님은 하실 수 있습니다. イエス様はできると思います。 우리 주님이 함께 하시면 イエス様が共にしてくだされば、 불가능한 일이 不可能のことは 가능한 일로 可能 변합니다. なことになると思いま 여러분 す。 이 말씀을 붙잡고 この御言葉を握ってください。 다음 세대에 투자하고 それだと次の世代に皆さんちょっ 다음 と力を 세대를 入れてくだ 세우시기 さい。 바랍니다. 次の世代を立ててください。 신삿포로 성소교회뿐만 아니라 新札幌聖書教会のみならず、 다른 공동체 교회들 一緒にする行動の教会も 다음 세대가 일어나는 次の世代が本当に強く起きる、 다음 세대가 부흥하는 次の世代がリバイブされる、 다음 세대의 계절이 오는 次の世代の季節が来る、 그런 꿈을 같이 꾸고 その夢を一緒に持ってください。 그런 놀라운 일이 하루속히 일어나기를 その素晴らしいことが一日も早く起きるように、 우리 다 같이 한번 기도하도록皆さんこの時間 시간을 갖도록 一 하겠습니다. 緒にそういう心を持ってですね、一緒にお祈りしたいと思います。 제가 기도하겠습니다. 皆さん、私が祈ります。 전능하신 하나님, 神様、 무에서 유를 창조하신 하나님, 無から有を創造する神様、 죽은 자를 다시 살리신 하나님, 死の人も生かす神様、
우리 주님 앞에는 불가능이 없습니다. 主の御前には不可能はないんです。 이 교회가 사명이 주도하는 교회가 되어서 この教会が本当に使命に従う教会になって、 이 지역을 섬기고 この地域を使え、 또 각 지역에 공동체 교회를 세웠습니다. また各地域に行動の教会を作りました。 이 놀라운 사명은 감당했지만 この素晴らしい使命を今まで全うしましたけれども、 다음 세대를 세우는 과제가 남아 있습니다. 次の世代を立てるその課題が今残っているんです。 지금 미국에 가 계신 박영기 목사님과 神様、今アメリカで今働いているパク先生も、 이 교회 지도자를 축복해 주셔서 それとこの教会のリーダーたちを祝福してください。 서로 씨름하고 それを連携し、 서로 마음을 아파해서 互い心を合わせて、 어떻게 하면 차세대에 투자하고 どのようにしたら次の世代のために、 어떻게 하면 차세대를 세울까 どのようにしたら次の世代を立てるか、 논의한 끝에 その話し合った後で、 이곳에 아이들이 모이고 ここに子供たちが集まり、 말씀으로 자라고 御言葉によって育ち、 그래서 이 교회의 미래가 생기는 それでこの教会の未来が生じる 아름다운 역사가 있게 하여 素晴ら 주시옵소서. しいことが起きますようにお願いします。 아버지 이것이 구호로 끝나지 않고 神様、これがただ叫びで終わるんじゃなくて、 실천으로 옮겨져 実践することができますように、 수년 내에 この短いうちに 이 교회당 안에 어린이들로 가득가득한 역사가 있게 하여 この 주시옵소서. 礼拝と今日の礼拝との中にたくさんの子供たちが集まるようにお願いいたします。 예수님의 이름으로 イエス様の 기도하옵나이다. 皆によってお祈りいたします。 아멘.